지난주에 아빠가 엄청 힘들었대. 그랬죠? 그래가지고 오늘은 나와서도 잘했네 우리 애기. 잘했네 잘 웃어. 무슨 표정이야 그게? 무슨 표정이야? 그게 무슨 표정이야? 눈부셔? 햇빛이 너무 세지? 그래도 기분 좋아. 그래도 기분 좋아. 아이고 이뻐. 아가. 그랬죠? 또 가볼까? 이쪽으로 또 가볼까? 여기는 햇빛이 너무 세. 그러네. 여기는 햇빛이 너무 세다. 그치? 아이 추웠자. 기분이 좋았자. 이것 봐. 이것 봐. 아가 태어난데 저기. 뭐가 그렇게 기분이 좋았어? 나와서 좋았어? 나와서 좋았어? 아가? 에이 그랬죠. 답답해? 자 이제 좀 움직이자. 우리 애기들 있고 움직이자. 에이 그랬지. 아가 꽃도 보고 나무도 보고 그랬어? 이제 봤어? 너 얼굴을? 이게 뭐야? 이게 뭐야? 눈 동그래져가지고 도철당하고 이게 있었어, 라온아. 아니래. 아니야 이건 아니야. 그랬죠? 도철당하고 있었어, 라온이. 그지? 여기 도찰. 귀여워. 찰칵. 찰칵? 아이 귀여워. 우리 애기 왜 이렇게 귀여워요? 아이 귀여워. 나중에 초상권 침해로 엄마 고소해. 그럼 됐지 뭐. 안 그럴 거지. 아가. 이거 봐. 이렇게 초상권 침해. 그랬죠? 아가 이뻐. 우리 애기 이뻐.